เดี๋ยวมาเบิ่งขอบหวดพี่น้อง ขอบหวดกะหวาย ใส่หวายทั้งนอกทั้งในนี่แหละ ตัวนี้ก็เอาไม้ตอกมัดไว้ซะก่อน แล้วก็ใส่หวายที่เฮาเหลาเส้นน้อยๆ มามัด คันเฮาสิใส่เชือกไนลอนมันกะ เวลาเฮาไปนึ่งข้าว มันถืกไฟก็ย่านมันเปื่อย เพราะฉะนั้นก็ใส่หวาย หม่องเริ่ม มันบ่คือใส่ลวดใส่หวาย มันแทงบ่อยากเข้า เวลาเฮาแทงเข้า มันบ่อยากเข้า ไปสิซะก่อน จิบ ส่วนใหญ่เขาเจ้าสิใส่ลวด เขาเจ้าใส่ลวด แต่ว่าของเฮาใส่หวายแบบโบราณ ได้บ่ แบบ สอดแบบนี้เป็นยังไง เออ เอาแบบนี้ นี่ เอ้า โอ้ย หวายก็เกิดบ่เป็นหวายเขาละบาดนี่ ดึงแฮงอะ โอ้ย